자네도 느껴지는가? 이 불길한 기운, 숲을 몰아내야 전부로 나갔어. 길은 항상 있다는 것을 멈추지 말고 걸음을 내 넘어지지 말고 돌면 전부를 나갔어. 찢겨나가는 기분이군. 아무리 강력한 힘이 휘둘리지 않는다면 세계의 중심 중심을 넘어선 힘 아이고 자네의 도움 덕분이네. 안심하고 가겠네. 조심하게. 두렵지 않네. 준비하게. 긴 말이 필요 없지.
모든 힘을 쏟아내주게. 바다를 깼으면 좋겠네. 세찬물질 바위를 뚫는 이 공간을 빌어 힘을 쏟아내겠네. 정신을 집중한다. 보이는 것만을 믿어서 안 된다. 모든 감각을 열어놓고 주변 흔들리지 말고. 한결나아져. 이 사고는 그 너머를 보아주고. 찬물질은 바위를 뚫는 가라. 이 사고를 지켜내기. 기대의 승리. 공간의 틈이 가는 게 느껴진다. 올해 마이어의 불 모두가 힘을 모았지. 백혜와 중차. 기다림 헛되지 않아.